ফিল্ম স্টাইলে মোবাইল চুরি এবং ছিনতাই। প্রিয় দর্শক, প্রাইম সিলেট থেকে আমি শাহেদ তালুকদার। আমরা এই মুহূর্তে আছি সিলেট মধুবন মার্কেটে। দেখতা পাররা দুইজন, আমরার ক্যামেরার সম্মুখ প্রান্তে দুইজন কিন্তু কিছুক্ষণ আগে মোবাইল চুরিত হাতে নাতে ধরা খাইছইন। তারারে আমরা একটু জিজ্ঞাসাবাদ করার চেষ্টা করবো, আপনারা অবশ্যই আমরার লগে থাকবো। ভাই, আপনার বাড়ি কোন জায়গায়? জি, আমার বাড়ি আপনার মেজরটিলা, নয়াসড়ক মেজরটিলা। জি, ইনো তো আপনার ই লাইনো কতদিন ধরে আপনার একটা আছে, বাক্কা দিন ধরি আমি একটা প্রবলেমও করি আপনার। প্রবলেমও করে এই লাইনো আছেন বাক্কা কতদিন ধরে? জি, আমার তার মানে কত লাইনো কতদিন ধরে আছেন? আছি আপনার বাক্কা দিন ধরি হইব। তো আপনি পুরানা? পুরানা। কয়শো মোবাইল নিছেন আপনার কাছে কোনটা? কয়শো মোবাইল নিছি না, কিন্তু আপনার 12-13টা ওলান নিব। 12-13টা নিছেন, জি, জি। বাক্কা পুরানা। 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 মধুবনের সামগ্রিক 12-13টা। জি, জি, ওলান। আপনারা কিন্তু সিসি ক্যামেরা দেখে কিন্তু যারা মার্কেট কর্তৃপক্ষ আছেন, তারা কিন্তু আটকাইছেন। আর গতদিন একটা ঘটনা ঘটাইছেন, একটা স্কুল ছাত্রর কাছ থেকে নিছেন, এও কিন্তু ইতিমধ্যে আট। তো এই পথ কেনে বাইছতা না? ওই আমার একটা প্রবলেম, মানসিকতা একটা প্রবলেম আছে ভাই, ও প্রবলেমটা সাতাইবো। তা প্রবলেম লাগি নি চুরি? জি, খুব আসলে খাতার পাইলা না রে। ও জি না, এটা জি না, ও ভাই বাদ দিলেছি ভাই, আর ই ভুল করতাম না ভাই। বাদ দিলাইছেন, ধরা খাওয়ার পরে বাদ দিলাইছেন। ধরা খাওয়ার পরে কিতা হইলাম ভাই, তো মানে একটু বুঝরা না, বুঝরা, বুঝরা না, ওলা না। মোটামুটি খুব শান্তিতে আছে, এটা তারা ধরা পরে তোমরা মাইর করছেন? জি, জি। লাগে না? না, না ভাই, ইলান, জি না, জি না। মাইরও আইসে নিছেন না। তারা সসম্মানে রাখছেন এখন? জি, তো আর স্বাভাবিক ভাই। উসুলটা বলাইছেন। জি। আমরা কিন্তু দেখতে পারলাম। ভাই, বাড়ি কোন জায়গা? দিরাই। হ্যাঁ? দিরাই, দিরাই। আমার বাড়ি দিরাই। জি। এই লাইনে কতদিন ধরে আছেন? না ভাই, আমার ডিউটি না, 2 দিন তানের লগে আইছি আমি। 2 দিন ধরে ডিউটি দিরা না কিতা? জি। এবারে আপনি অনেক কতটা নিছেন? আমি ভাই একটা মোবাইল নেওয়া হইছে, ও আমি 500 টাকা পাইছি। জি, আপনার নাম কিতা? আমার নাম মোহাম্মদ লিটন। বাড়ি কোন জায়গা? দিরাই দিতপুর। বাবার নাম কিতা? জি, তফুর মিয়া। তফুর মিয়া। তো আপনারা যারা আছেন লগে, এরার খবর করুক, এখান থেকে এগা কি লাগে এখন? ভাই, আমি অন্য চাকরি করতাম ভাই, আমি একটা বিপদে পড়িয়া আজকে এই জিনিসও আমি শিকার। ধরা খাইলে তো আমরা জানি না, আমার সমস্যা না। ধরা বলতে গেলে তাইন আমারে ফোন করিয়া আনছেন, আমি মার্কেটের বাইরে আসলাম। কে ফোন করে? ও তাইন আনছেন ফোন করিয়া আমার। এনার নাম কিতা? রাশেদ। বাড়ি করে তা সঠিক কইরা নি? জি, জি, জি। আমার বাড়ি আমি যে আমার চ্যানেলে অসংখ্য হাজার হাজার প্রয়াস করবো, কিন্তু আপনি দিরাই ছিলাম। জি, আমার বাড়ি দিরাই। জি না ভাই, আমার বাড়ি দিরাই। তো আনুমানিক কতদিন এই কামো আছেন? সঠিক কথা কইলে খুশি হইব। ভাই, আমি এই কাম, আমি রেস্টুরেন্টে চাকরি করি ভাই, ও উল্টা সাইডে যে ফুড ম্যাক্স, অনো আমি ডিউটি করতাম। আজকে আইছেন ও ডিউটি তার লগে, টাকা বেশি দরকার না কিতা? ভুল হয়ে গেছে ভাই, এটা জেনে ঘটনা ইলা জেনে তাইন এটা করেন, আমি তো জানি না। আমি আইছি তানরে জানি দুইটা তিনটা দোকানের মালিক। জি, আমি তো কইছি। তোমারে প্রতিদিন 500 করে দেই, আমি তার লগে থাকতাম। একদিন আইছি 500 টাকা দিছেন। ওই দিন কিতা করছো আইয়া? আমি তার লগে উবাত আসলাম, আর কিচ্ছু করছি না। আচ্ছা, খালি বেকিং দেওয়াত আছো? আমি এমনি উবাত আসলাম আলাদা, বেকিং উকিং কোনটা। আচ্ছা, আচ্ছা। তো এরকম কতজন আছেন আপনার দলের মানুষ? জি, আমার দল হলো জি না, দল হলো কেন? প্রতিনিয়ত সিলেটের বিভিন্ন পয়েন্টে, জিন্দাবাজার পয়েন্ট, বন্দর পয়েন্ট, করিমুল্লাহ সামন, যে টার্নিং পয়েন্ট গুলো আছে আম্বরখানা, এগুলাতে কিন্তু বেশিরভাগ এই অবস্থা। এই যেমন বিশেষ করে কলেজ পড়ুয়া যারা আমরা বইন আছেন, তারা মোবাইল অনেক সময় ছিনতাই করা হয়, চুরি করা হয়। আমরা কিন্তু প্রতিনিয়ত দেখতাম পারি এবং চুর যারা আটক করে আমরা কিন্তু লাইভের মাধ্যমে, যেমন তোমরা লাইভ করার উদ্দেশ্য ছিল তোমরা ফেস কাজ মাঝে দেখতা চিনতা এবং তোমরা দেখলা হুঁশিয়ার থাকতা। 1 মাস, আনুমানিক 100-150 মোবাইল নিছে। জি, জি, জি না ভাই, ও তো হইতো না ভাই। জি, জি, ও কয়েকটা হইব মাসে। আমরা যারা জানতাম পারছি, উপস্থিত যারা জনতা আছেন, তারা কইছেন, তুমি তারা মোবাইলের চুরির স্টাইলটা আলাদা। কও চাই কিলা? জি না, জি না, আমি আর কিছু জানি না ভাই। আমি মানে আজকে যে মোবাইল চুরি লাগছিল, স্টাইলটা কও কিলা আরম্ভ করছিল? স্টাইলটা তো ছোট দিকে লই আইছিলাম এখন, ওখানে আর কিছু না আপনার। আচ্ছা, আচ্ছা, মানে যারা দেখতে লাগে একটু ছোটখাটো বা পারবা একটু। জি, জি, ওলান। ওলান মানুষের টার্গেট করো। জি। আর কলেজ পড়ুয়া যারা বইন আছেন, এরা দেখবে না কিতা? জি। এই লাইন আর কদিন ধরে আইছো? ওই দিন ইটা ভাই, ইটা কিচ্ছু নাই আমি। ফুরিন কিচ্ছু, ফুরিন কিচ্ছু লগে কিচ্ছু নাই। না, ফুরিন তো আছে তো মোবাইল নিয়ে যায়, ওটা হয়ে যায়। ওটা আমরা ফুরিন তো লগে। ও, ফুরিন তো তুমি যে টার্গেট করো, কিরকম মানুষের টার্গেট করো? এটা কও। অনেক আছেন, প্রায় 500 মানুষ আছেন, জি। জানতে চাই যে, কিরা টার্গেট করো, কিরা মানুষ টার্গেট করো? শহরের ভিতরে। ভাই, ছোট দিকে, ছোট দিকে দু কয়জনের, মানে ছোট দিকে যারা মানুষ দেখলে বোঝা যায় যে এরা ফেস লাগাইতে পারবে। জি, জি। ওরকম মানুষ টার্গেট করো। জি। তা আসো এই লাইনে 6 মাস ধরে নাকি? জি, জি, জি। 6 মাস ধরে মানুষ এই কষ্ট দিলে। এই যে মোবাইল চুরি করে মানুষে যে রাস্তাত ফিরে কান্দে, কিছুদিন আগে মধুবন মার্কেটের সামনে কিন্তু অনেক বড় একটা ঘটনা ঘটাইছে, এটা করে খারাপ লাগে না নি? বড় ঘটনা ঘটনা কিছু আমি জানি না। আচ্ছা, ঠিক আছে, আমরা কিন্তু আছি এখন, আমরা আছি কিন্তু এই মুহূর্তে মধুবন মার্কেটের ভিতরে, সভাপতি মহোদয় আছেন। জি, আসসালামু আলাইকুম। তারা আজকে কটার সময় ধরছে? হ্যাঁ? 5টা, 5টা ধরা পড়ছে। তারা চুরির ধরনটা যদি একটু কইতা, কিলাখান চুরি করে? তারা চুরি করে, তারা ছোট ছোট পিচ্ছি বাচ্চাইন্তরে ফলো করিয়া মার্কেটর তিন তলা তুলে তুলিয়া মোবাইল চুরি করে। এই অবস্থা আমরা মার্কেটো আজ 1 বছর ধরি খালি মোবাইল চুরি, কাস্টমারর মোবাইল লইয়া গি, মহিলার মোবাইল লইয়া গি, অনেক পিচ্ছি পিচ্ছি বাচ্চাইন্তর মোবাইল লইয়া গি। দোকানর কাস্টমার সাজিয়া আয়, দোকানর কাস্টমার সাজিয়া আয়, আইয়া মোবাইল, আগলা মোবাইল লইয়া গি। এইরকম আমরা মধুবন মার্কেটর সমস্যাটা, প্রশাসনের কোনো পদক্ষেপ নাই। শুধু আপনার মধুবন মার্কেট না, বিভিন্ন মার্কেট এবং যে স্থানগুলো বেশি মানুষ জড়ো থাকে, তারা ওই মার্কেটগুলো কিন্তু তারা বাইচ্চা দিছে। কিন্তু আমরা মধুবন মার্কেট, এ থেকে ইটাও মোবাইল চোর। আমরা মার্কেটো যে কোনো চোর ধরা পড়ে, আমরা মার্কেটো সিসি ক্যামেরা লাগাই, আমরা কাস্টমারের সুবিধার্থে আমরা সিসি ক্যামেরা লাগাইছি। হ্যাঁ, সিসি ক্যামেরা লাগাইয়া চোর সকল পারলাম না। আমরা কাস্টমাররে, ওগুলো আমরা ধন্যবাদ জানাই। আজকে যে আমরা মধুবন মার্কেট চোর ধরা পড়ছে, এর লাগি আমরা ধন্যবাদ জানাইলাম। আর সকল মার্কেটো চুরি করে, সকল সজাগ থাকার লাগি আহ্বান জানাইলাম, সব মার্কেটো সিসি ক্যামেরা লাগাইবার লাগি অনুরোধ করলাম। দর্শক, আমরা সরাসরি কিন্তু দেখাইবার চেষ্টা করাম। আজকে যে ঘটনা ঘটছে যার লগে তারা যে টার্গেট করে ছোট মানুষ, আসলে কিন্তু ছোট মানুষ দেউক্কা, তারা দেখলে লাগে না একবারে, কিন্তু বয়স 15 থেকে 16 অইবো। আচ্ছা, এই ঘটনাটা তোমার লগে কিলা ঘটছে, তারা একটু ঘটনা হইতেছে, আমার সাথে মধুবনের সামনে আমারে আটকাইছিল, আটকে কইতেছে, "তোমার সাথে আমার একটা ছোট ভাইয়ের ঝামেলা হইছে, তোমারে নিয়া আমি এক জায়গায় যাইমু।" এন থেকে আপনার আমার হাতে মোবাইলটা নিছে গা, নিয়া তিন তলা টানছি, আমি এন থেকে মোবাইলটা নিয়া যাইতে গেল হইছে, তারপরে আমি আরে ঝাপটে ধরলাম, ধরে এই ঘটনা আর কি। তুমি কোনো মাইর লাগাই আইছো? আমারে মাইর লাগাই আইছে, এটা কথা কইছিল আর কি। এই কথা কই আমার তিন তলার মাঝে তুলছে, তুললে এই জায়গা থেকে কি মোবাইল নেওয়ার ধান্দা ছিল। পরে তুমি তারা আটকাইছো, পরে মার্কেটে তারপরে মার্কেটে যারা ছিল, তারা সবাই ধরিয়া এখন শাস্তি দিছে। আপনার বাড়ি কোন জায়গায়? আমার দেশের বাড়ি হচ্ছে কিশোরগঞ্জ, লালবাজার ব্যবসা করি। আচ্ছা, তোমার যে মোবাইল নিছে, এটা পাইছো নি? হ্যাঁ, এটা আমি পাইছি। তারা আছে নিয়া আর কত জেলায় ফেরত? এটা আমি পাইছি। কিরকম মোবাইল তোমার? এটা আমার ভিভো মোবাইল ছিল। আর তুমি যে মার্কেটের ভিতরে আইছো, খেয়াল, মানে, তোমার কাছে চোখে লাগছে নি যে এরা তোমারে ফলো করে বা কিছু? না, এরকম কোনো কিছু ফলো করে নাই। আমার জাস্ট হইলে ডাইক্কা নিছে, নাকি মার্কেটের তিন তলাতে আক্রমণ করছে? হ্যাঁ, তিন তলায়। নিচ থেকে আমার তিন তলায় উড়ে আনছে। তারা উঠে আনছে? হ্যাঁ, তারা উড়ে আনছে। এই যে ঝামেলা করার, ঝামেলা হয়ে যায়। ঝামেলা করে আইছি, এইটাই তো আমার ঝামেলা করে। পরে পরে তোমার মোবাইল দেও না কিতা? হ্যাঁ, হ্যাঁ। মোবাইল নেওয়ার পরে কিতা হয়? মোবাইল নেওয়ার পরে আমার এক জায়গায় দাঁড়া করে, তারা চলে যাইতেছে। তারপরে আমি আরে ধরলাম যে, "ভাই, তুমি এই চুরি করতে।" দর্শক, আমরা কিন্তু আছি অফিসের ভিতরে, দেখতা পাররা দুইজনরে আটকানি হইছে এবং তারারে সাময়িক কিন্তু তারার চুল কাটা হইছে। আসলে এই, যাই হোক, যারা আমরার লগে আছলা, আমরা কিন্তু আজকের এই ঘটনাটা দেখানোর চেষ্টা করছি, অনেকে কিন্তু আমরার লগে আছলা। আপনারা সকলের সুস্বাস্থ্য কামনা করে আমরা এই মুহূর্তে বিদায় নিচ্ছি। আসসালামু আলাইকুম ওয়া রাহমাতুল্লাহি ওয়া বারাকাতুহু। আর আপনারা সবসময় থাকবা, খেয়াল থাকবা, এইরকম যারা আছে এরা সবসময় খেয়াল থাকবা। আপনারারে সচেতন করার লাগি এই লাইভটা করা এবং তারার মুখটা দেখানি। যাই হোক, আপনারা যারা আমরার লগে আছলা দীর্ঘ সময় দেশ এবং প্রবাস থাকি, আপনারা সকলের সুস্বাস্থ্য কামনা করে বিদায় নিচ্ছি। আসসালামু আলাইকুম ওয়া রাহমাতুল্লাহি ওয়া বারাকাতুহু।